พี่น้องเอ้ย 7-8 วันผ่านใด เจ้านายป่วยอาการหนัก เดี๋ยวนี้ไปนอนพักอยู่โรงพยาบาลพุ้น คิดอยากไปยามเยี่ยมดูแลถามไถ่ อยากเอาช่อดอกไม้ไปให้ผู้ป่วยเป็น มานพกับมานัดได้ยินข่าวว่าท่านจำลองเข้าโรงพยาบาลได้หลายมื้อแล้ว จักว่าเป็นจั่งใด คิดเห็นแต่หน้าเพิ่น มื้อเช้านี้ มานพกับมานัดก็เลยไปขอลางานพ่อลุงจ่อย ให้พ่อลุงจ่อยพามาโรงพยาบาล พ่อลุงครับ ครับ มาฮอดโรงพยาบาลแล้ว จักว่าคุณจำลองเพิ่นอยู่ห้องใด ลองเอิ้นถามนางพยาบาลเบิ่งดูครับพ่อลุง โอเค เดี๋ยวพ่อลุงเอิ้นเอง ติ๊งต่อง ติ๊งต่อง ได้เวลาหมอต้องเฮ็ดงานแล้ว หมอกำลังลงทำงานพอดี หมอใหญ่คะ อะไรสิ ย่างเร็ว หมออา ว้าย หมออาแม่มึงจะได้เดี๋ยวนี้ หมออ หมออามันแนวแรกครู หมออ เออ ห้องคุณจำลองอยู่ห้องเบอร์ใดเนาะครับ คุณจำลองใดค่ะ เอาจำลองหลายเมียและเมียหลายนั่น อ๋อ เพิ่นอยู่ห้องเบอร์ 8 เบอร์ 8 พวกคุณเป็นไผคือได้มาถามหาเพิ่น ผมเป็นญาติครับ ว่าสิมาเกือมเพิ่นซะแน่ โอ้ สิมาเกือม ครับ หมอเล็กนะ ไปตามห้องเบอร์ 8 มาหาห้องเบอร์ 9 ไป ได้เลยค่ะ ไปนั่งถ่าอยู่ปากห้องก่อนไป โอเคครับ อย่าไปตามห้องเบอร์ 8 แป๊บเดียว อ๋อ มาพอดีเลย ใส่ละ อุ๊ยตาย ป่วยย่างได้อยู่ตัวนี้ เชิญประทับเลยค่ะ เชิญนั่งบนเตียงก่อนนะคะ เบาๆ นะคะ คุณจำลอง คุณจำลองค่ะ เอ้า ผู้ใดจะมาหลายแท้นี่ เมียค่ะ ปาด เมียจังไหนมาหลายแท้ เมียน้อยค่ะ เมียน้อย จ้า โอ๊ย เว้าเป็นตาหีน้อยเบิดสุคน ไม่ค่ะ บ่น้อยค่ะ บ่น้อย คุณหมอคะ ค่ะ ไปถามเนี่ยค่ะ ถามหยังค่ะ อันนี้สัญลักษณ์โรงพยาบาลใดคะ สัญลักษณ์โรงพยาบาลศูนย์ขอนแก่นเฮานี่ล่ะค่ะ อันนั้นเด้อค่ะ คุณหมอ สัญลักษณ์โรงพยาบาลใดคะ อ๋อ อันนี้สัญลักษณ์โรงพยาบาลศรีมหาโพธิ์ ทรงผมมีหยังค่ะ ก้านฝอยบ่คะ อันนี้ทรงผมแกะค่ะ คุณหมอคะ อันใดคะ ให้ฝากฝังแหน่เด้อค่ะ โอ้ย ฝากซื่อๆ ก็ได้ดอก บ่ต้องให้หมอฝังนำดอก ขี้คร้านขุดขุม เป็นตารักษาหายบ่ค่ะคุณหมอ หายค่ะ หายจากโลกนี้ไปสู่โลกหน้า โอ้ย ได้ที่กลับบ้าน บ่ต้องย้ายโรงพยาบาล มันมาถืกหมอแล้ว ผู้ใดสิมาเก่งส่ำหมอเดี๋ยวนี้ ปัวผู้ใดก็เป็นยังบุญหมดอยู่เด้ล่ะ เป็นยังบุญอยู่ติคะ จ้า ตายเบิดสุคนอยู่ โอ้ย คุณหมอคะ ค่ะ ถ้าคุณหมอรักษาท่านพี่หาย สิมีรางวัลอย่างงามเลยค่ะ รางวัลหยังค่ะ เพชร 4 กะรัตค่ะ สิเริ่มปัวอยู่นี่ล่ะ อยากได้เพชร 4 กะรัต ฝากด้วยเด้อค่ะ 4 กะรัตค่ะ สิเริ่มรักษาเดี๋ยวนี้ล่ะ คุณจำลองขา คุณเป็นโรคอีหยังคือมาหาหมอค่ะ เอ๊ะ หมอใหญ่นี่ คันเพิ่นฮู้จักโรค เพิ่นสิมาหาหมอหาสิแตกหยังเดี๋ยวนี้ ถามเพิ่น ถ้าเพิ่นฮู้โรค ก็สิได้ไปนอนเวร คันบ่ฮู้ เดี๋ยวหมอจะจับชีพจรคุณดูก่อนนะคะ ว่าคุณเป็นโรคอีหยังกันแน่ เฮ้ย หมอใหญ่ อีหยัง จะบ้าติ ชีพจรนะ เขาก็ต้องจับตรงนี้ ถึงจะรู้ว่าเป็นโรคหยัง เอ๊ะ เป็นหยังจะมาโสหมอใหญ่อย่างนี้ เอ้า หมอเรียนมาแบบใดก็ต้องจับแบบนั้น มีสองหมอต้องให้ความร่วมมือกัน ถอยไป โอ้ยค่ะ นิสัยเสือ มันบ่มั่นใจจับอีกก่อนเว้ย วิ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  นี่หยังอีบัด ชีพจรจังได๋จังสู่มือหมอ เฮ้ย มันเป็นจังได๋ค่ะหมอใหญ่ ชีพจรจังได๋จังแก่นขึ้น แก่นขึ้นจังซั่น โอ้ย หมอใหญ่งง อย่างงงต่อจ้าหมอใหญ่ขี้เดียด ป้า เป็นแบบนี้หมอจะขอใช้เครื่องตรวจช่วย ค่ะ เดี๋ยวมันจะสู่มือหมออีก ค่ะ นะคะ เอา เป็นโรคอีหยังคือมีจิ้มซิมจังซี่นี่ โอ้ย มันบ่มีจังไหนหมอใหญ่บ่เอาสายตรวจใส่หูหั่นน่ะ มีแต่ตรวจกับตรวจ ลืมเอานี่ใส่หู ฮะ หมอใหญ่ลืมเอานี่ใส่หู ใส่หยังก่อ โอ้ย ใส่หู หูกะว่าหูนี่แหละ หลุดว่าอ้าปาก หมออยากอายอ้า โอ้ย อ๋อ นี่หยัง รู้แล้ว รู้แล้ว รู้หยังคะ คุณจำลองเพิ่นเป็นโรคเมียหลายเพิ่น ว้าย โรคอันนี้เฮ็ดจังได๋ฮะเนี่ย หมอเคยป่วยอยู่ ต้องดื่มยาชุด อ๋อ โรคแบบนี้ต้องดื่มยาชุด ค่ะ เดี๋ยวหมอจะจัดยาให้ชุดเดียวหาย จัดมาเลยค่ะ ค่ะ เม็ดยายี่ยี่ อะ เม็ดยายี่ยี่ อีหยังก่อน ว้าย หมอไงบอกว่ายี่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  เอ๊ะ เขาเจ้าเอิ้นทิฟฟี่ หมอคือเอิ้นยี่ยี่ฉัน อันนี้หนูตาโคย อีหยังก่อน หนูตาโคย โอ้ย เม็ดขาวๆ นี่เขาเจ้าเอิ้นยาพารา พารา จ้ะ คุณจำลองรีบดื่มนะคะ โอ้ย ดื่มแบบนี้บ่ได้ มันบ่คันได้ครบชุด อ๋อ เหลือชนิดแคปซูล ค่ะ นี่เด้แคปซูลมัน เฮ้ย หมอใหญ่ เฮ็ดจังได๋สิกินได้นี่เนี่ย เอากินบ่ได้จังได๋ หมอใหญ่เขียนติดไว้ข้างเม็ด มึงอ่านบ่ออกกินนี่ เขียนว่าจังได๋คือ ห้ามเคี้ยวก่อนกลืน อ๋อ วงเล็บห้ามย่ำ ค่ะ ให้ลืดเลย ว้าย ให้กินน้ำนำก้นบ่นี่ ไม่ต้อง เดี๋ยวมันจะแค้น ค่ะ คุณจำลองคะ กล้าดื่มบ่คะ อุ๊ย คุณจำลองแกงหัวงึกงากงึกงาก คันบ่กล้าดื่มเอายังงี้ เอายังไง หมอเตรียมมาสองงี้ ฮะ หมอเตรียมมาสองงี้ อีหยังก่อ อยู่ในนี่เป็นชนิดเผลอ ฮะ อยู่ในนี่เป็นชนิดเผลอ ชนิดหยังก่อ โอ้ย ชนิดฝน โอ้ย น้ำลายหมอใหญ่มาหลายแท้มื้อนี้ โอ้โห ฝน สิเป็นบ่อน้ำหมอใหญ่ ฝนก็บ่ว่าฝนดีๆ เนาะ รถเก๋เก๋ฟังเนี่ย หมอเรียนจบนอก นอกไหนเดี๋ยวนี้ นอกวัดนี่ เอ๊ะ นี่แคปซูลชนิด ค่ะ เดี๋ยวหนูจะเฝอเอง คุณจำลอง เดี๋ยวหมอจะปรุงยาให้นะคะ เชิญประทับตรงนี้ค่ะ เชิญนั่งยองๆ นะคะ แล้วก็กองก้นโกงโกะขึ้นนิดนึงค่ะ กองโกงโกะจังสี่นั่นน่ะ ขอบคุณค่ะ ท่าให้เพิ่นบาดนี้ท่า เออ เอ้ย หมอบ่ไข้เป็นหยังจังท่าให้หมอนำ เอ๊ะ มันสิมาแปดหมอนั่นน่ะ บ่เห็นติไข้หวัดนกมันแปดกันนี่ หมอใหญ่นี่วุ่นวาย วุ่นวาย กูขี้เกียจปากหมอน้อย เออ ซุมนั่นเขาบ่ไข้ เอ๊ะ เขานอนตื่นใหม่เขาเลยเป็นตูบชู เอ๊ะ หมอใหญ่นี่ เป็นหยังมากก็สิมายากนำหมออีก เป็นคนของประชาชนต้องทำงานให้รอบคอบ โอ้ย ปากจะได้มากว้างคักแท้ ไม่หยังล่ะ คุณหมอ เอง ฮอดคิวไป ฮอดแล้วค่ะ ตามตูดหมอมาเลย หมอใหญ่ อีหยัง เพิ่นเตรียมพร้อมที่สิเข้าเยื่อมแล้ว เชิญเขาเข้ามาเยื่อมได้เลย ค่ะ ค่ะ เก็บเม็ดยาไว้ก่อน นิสัยเสือ อีหยังอิง เป็นหยังจังโยนเม็ดยาตกลงมาถืกหีหมอใหญ่นี่ โอ้ย หนูโยนขึ้นบนฟ้าพุ้นน่ะ โยนขึ้นบนฟ้าสิเป็นหยัง มันตกลงมาถืกหีหมอใหญ่นี่ เอ๊ะ ตกอีกแล้วก็ออกในเปียง เอาออกแม่มึงจังใด หมอใหญ่กำลังมีแฮงนั่นน่ะ เอาละ วุ่นวาย เชิญเยี่ยมได้ตามสบายนะคะ 5 นาที เพราะว่าคนป่วยเราจะได้นอนพักผ่อนนะคะ